저희서 데이트. 많이들 하는 데이트. 날씨도 좋아서. 날씨가 너무 좋았어요. 다리가 너무 예쁘잖아요, 우리나라 다리들이. 서울에는 커플 유람선 잘 안 타지 않습니까? 저 한 번도 못 타봤어요. 저도 안 타봤어요. 언니 타보셨어요? 저 유람선을. 커플로. 커플로요? 남자친구로. 아 귀하죠. 커플 자체가 귀하죠, 저는. 커플이라니. 커플 자체가 귀해요. 저 유람선이 커플 데이트용으로 만들어진 유람선. 뭐야, 이런 걸 한 번도 안 가봤네. 준호야, 한 번 가자. 그래, 누가 먼저 밀래. 야, 이런 데로 한 번 가보자. 아, 불. 아, 좋게. 하나 주는구나. 와인. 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 아, 블루버리. 아, 블루버리. 아, 블루버리. 와인. 와인. 와인.